అదే పడుతుందిరా గైస్, మా బైక్ అయితే పడిపోయింది. మళ్ళీ ఒకసారి చూద్దాం వాటర్ఫాల్ని. చూస్తానే చూడబుద్ధి అవుతాను. ఇవన్నీ చేపలే. సో గైస్, ఒక పెద్ద మిస్టేక్ అయితే జరిగింది. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ ట్రావెల్ విత్ సాయి. సో ఈరోజు నేను కెమెరా ముందు ఎందుకు వచ్చినా అంటే, మోస్ట్ ఆఫ్ ద పీపుల్ ఆ వీడియో చూస్తాను కానీ సబ్స్క్రైబ్ చేసుకోలేరు. 70% ఆఫ్ ద పీపుల్ సబ్స్క్రైబ్ చేసుకునే వాళ్ళు చూస్తాను, ఒక 30% సబ్స్క్రైబ్ చేసుకున్నారు. ప్లీజ్ సో ప్లీజ్ నన్ను సపోర్ట్ చేయండి, సో దాట్ ఇంకా మంచి మంచి వీడియోస్ చేస్తాను. అండ్ మనం ఆల్మోస్ట్ 500 సబ్స్క్రైబర్స్ దగ్గరకు వచ్చాము. ప్లీజ్ మిగతా వాళ్ళందరూ సబ్స్క్రైబ్ చేయండి. అండ్ ఇప్పటి వరకు నన్ను సపోర్ట్ చేసిన వాళ్ళందరికీ థ్యాంక్ యూ. సో ఈరోజు అయితే మనం అసిఫాబాద్ దగ్గర ఉన్న ఒక వాటర్ ఫాల్ దగ్గరికి అయితే వెళ్తున్నాం. అండ్ ఇంకొన్ని వేరే ప్లేసెస్ కూడా ఎక్స్ప్లోర్ చేస్తున్నాం. అవి ఏంటో చూడాలనుకుంటే ఈ వీడియోని ఎండ్ వరకు చూడండి. ట్యాంకుల్ చేయను. సో ఇప్పుడైతే ఫ్యూయల్ ఫుల్ ట్యాంక్ చేయించుకున్నా. సో ఇక లెఫ్ట్ తీసుకుంటే మనం బైపాస్ ఎక్కుతాం. ఇక్కడ నుంచి అట్లా కొండలు వ్యూ చూస్తుంటేనైతే మస్తుంది. కెమెరాలో ఎట్లా కనిపిస్తుందో కానీ లైవ్గా చూస్తున్నైతే ఎక్సలెంట్ ఉంది. సో ఇక్కడ నుంచి అసిఫాబాద్ 56 కిలోమీటర్స్ ఉంది. 1 అవర్ లోపే వెళ్ళిపోతాం మనం. ఇంతకుముందు ఈ టోల్గేట్ లేకుండే, ఇదే కొత్తగా పెట్టిండ్రు. ఇంతకుముందు రోడ్ కూడా మంచిగా లేకుండే కానీ అసలు మొత్తం పొక్కలు అసలు ఘోరంగా ఉంది రోడ్ అయితే. సో గాయస్, ఇది మందవరిలో ఇది పెద్ద చర్చ్, చాలా పెద్ద చర్చ్ ఇదైతే. అండ్ ఇక్కడ ముంగట రైట్ తీసుకుంటే బెల్లంపల్లి సిటీ లోపలికి పోతాం. అండ్ ఇట్లా స్ట్రైట్గా వెళ్ళిపోయినామంటే బెల్లంపల్లి టచ్ కాకుండా ఇది మొత్తం ఇక బైపాస్ డైరెక్ట్ అసిఫాబాద్, చంద్రపూర్ అటు సైడ్ వెళ్ళచ్చు. మనమైతే తాండూర్ ఐబీ దగ్గర దాకా వచ్చినాం. వామ్మో, ఇదైతే మొత్తం పాన్స్ పౌడర్ కొట్టుకుంటేనే వస్తుంది వెనక నుంచి. దీన్ని కన్వేయర్ బెల్ట్ అంటారు. ఈ కన్వేయర్ బెల్ట్ అక్కడ బొగ్గు పెడితే అక్కడ నుంచి ఇటు మీదికి వస్తుంది. మీది నుంచి ఇటు నుంచి కిందకి డైరెక్ట్ ట్రైన్స్లలో నిండుతుంది. సో ఇంకా అసిఫాబాద్ 2 కిలోమీటర్స్ అసిఫాబాద్ దగ్గరకు వచ్చేసాం. సో అసిఫాబాద్ లోపలికి పోదామా? డైరెక్ట్ అక్కడ లెఫ్ట్ తీసుకొని పోతే అసిఫాబాద్ సిటీ లోపలికి ఎంటర్ అవుతాం. ఇప్పుడు ఇట్లా పోతుంది అంటనా? సో అసిఫాబాద్ అయితే దాటి వచ్చేసినాం. సో ఈ ఫ్లైఓవర్ ఎక్కి స్ట్రైట్గా వెళ్ళిపోతే చంద్రపూర్ కాటే వెళ్తాం. సో మనం చంద్రపూర్ సైడ్ కాకుండా మనం ఇక్కడ ఒక లెఫ్ట్ తీసుకోవాలని చెప్పినా కదా. సో ఇది ఆ లెఫ్ట్. చూసుకోకుండా మొత్తం ఇటు సైడ్ నుంచే తిప్పుతాను. ఎంతసేపు మంచిగా స్ట్రైట్గా హైవే మీద వచ్చినాం. మళ్ళీ ఇప్పుడు పొక్కల్ రోడ్ అంతా స్టార్ట్ అవుతుంది. మా ఫ్రెండ్ ఇప్పుడే చెప్పిండు దీన్ని ఆనుకొనే ఆడా ప్రాజెక్ట్ ఉంటుందట. మనమైతే ఆడా ప్రాజెక్ట్ చెరువు చూసుకొని వెళ్దాం. ఘోరంగా పెద్దగా ఉన్నది. సో గైస్, ఇదంతా చెరువు అంట. ఈ చెరువు మీద ఒక ప్రాజెక్ట్ కట్టిండ్రు, దాని పేరు ఆడో ప్రాజెక్ట్. సో ఇక్కడ బోటింగ్ కూడా ఉంది. బోటింగ్ 11 o'clockకి స్టార్ట్ అవుతుందంట. సేమ్ ఈ వ్యూ సేమ్ పాపికొండల వ్యూ లాగానే ఉంది. ఇక్కడ 2 కొండల మధ్యలోకి వెళ్ళి ఇట్లా బోటింగ్ అట్లా తీసుకెళ్ళి అట్లా తీసుకొస్తారంట. బోటింగ్ అయితే ఇప్పుడు స్టార్ట్ చేయలేదంట, 11 o'clock అట్లా స్టార్ట్ చేస్తారు. సో మనం రిటర్న్లో వచ్చేటప్పుడు ఒకవేళ ఉంటే బోటింగ్ చేసుకొని వద్దాం. చలో ఇప్పుడైతే బయలుదేరదాం. మా వాడి కంట్లో ఏదో పురుగు పడ్డదట, పక్కగా తీసేద్దాం. నువ్వు పైన కనకు,
అరే పైన కనకరా అంటే అది పైనే ఉన్నది. ఫోన్ మాట్లాడు. సో గాయస్, యాక్చువల్గా మనం మిట్టే వాటర్ ఫాల్స్కి వెళ్దాం అనుకున్నాం, కానీ మా వాడికి ఇప్పుడే ఫోన్ వచ్చింది మిట్టే వాటర్ ఫాల్స్ పోలీసు వాళ్ళు పోనిస్తలేరని. ఎంతో ఆశ పెట్టుకొని ఇటు సైడ్ వస్తే ఇక్కడ దాకా వచ్చినాక తెలిసింది పోలీసు వాళ్ళు పోనిస్తలేరని. అరే రే పెద్ద సమస్య వచ్చి పడిందే, ఇప్పుడు ఏం చేద్దాం? సో ఇందాక ఇన్స్టాగ్రామ్లో ఎవరో స్టోరీ పెట్టిండ్రు. సో ఇక్కడ అసిఫాబాద్ దగ్గరలో ఇంకో ఏదో వాటర్ ఫాల్ ఉందంట. సో అతన్ని కాంటాక్ట్ అయ్యి అతని దగ్గర నుంచి అడ్రస్ అదంతా కనుక్కొని ఫాల్ దగ్గరికి అయితే వెళ్తున్నాం. యాక్చువల్గా మిట్టే వాటర్ ఫాల్కి నేను లాస్ట్ ఇయరే పోయినా. సో ఈ వాటర్ ఫాల్ అయితే నాకు తెలియదు. సో కొత్తగా అడ్వెంచర్ ఉంటుంది అనుకుంటున్నా ఈ వాటర్ ఫాల్ అయితే. సో చూద్దాం అక్కడికి వెళ్ళినాక ఎలా ఉంటుందో. సో ఇక్కడ రైడ్ తీసుకోవాలి. అక్కడ ఒక అతను ఉన్నాడు, అతను అడుగుదాం. అంటే నార్మల్గా పోవచ్చా? నార్మల్గా పోవచ్చు, బండి అయితే పోతుంది నార్మల్గా. బండారాలాగా అసలు ఎక్కుతలేదు. ఎక్కుడు అదే అదే పడుతుందిరా. గైస్, మా బైక్ అయితే పడిపోయింది. అయిందా? బాగైందా? ప్రతిదానికి ఓవర్ ఎక్స్ప్రెషన్. నేను అటత్తా. ఆయన రాని అమ్మా బర్రే. ఇక్కడ కింద స్పీడ్ బ్రేకర్ లా ఉంది కదా. సో బైక్ అది ఎక్కేంత స్పీడ్ లేకుండే. సో బైక్ రివర్స్ వచ్చేసినాక నేను లెఫ్ట్ లెగ్తో ఆపుదాం అనుకునే వరకు లెఫ్ట్ లెగ్ మీద మొత్తం వెయిట్ పడ్డది. సో బాగా వెయిట్ పడేసరికి ఇక నేను పడేసిన బైక్ని. ఇదైతే డేంజర్ అంటే డేంజర్ ఉన్నది. ఘోరంగా ఇట్లా కొండ ఎక్కేలా ఉన్నది. మీదికి ఎక్కినాక చూపిస్తా ఎట్లున్నదో. ఇది చూసింది కదా, ఇది మొత్తం ఇట్లా ఇట్లా మొత్తం ఇంక్లైనే ఉన్నది. మీదికి ఎక్కితే ఇదంతా చెరువు కట్ట. ఓ ఎట్లా పోతాం? ఎట్లా పోతాం? ఎట్లా పోతావురా? నడుద్దాంపా. ఎందుకు మళ్ళీ మధ్యలో ఎక్కడన్నా మరి గిట్టినామంటే ఎట్లా? సో ఇందాక కింద పడ్డాక ఇక్కడ ఇది ఉంది కాబట్టి ఏం కాలేదు. నా పాయింట్కి ఇక్కడ సైలెన్సర్ కాలింది. సో గైస్, మా బైక్ అయితే అక్కడెక్కడనో పార్క్ చేసినాం. అక్కడ చూసింది కదా, అక్కడ మొత్తం లొంద ఉంది. సో ఆ లొందలోకి వెళ్ళి బైక్ అయితే అసలు వెళ్ళదు. సో అక్కడ పార్క్ చేసినాం. అక్కడ పార్క్ చేసి ఇక్కడ ఈ బ్రో అటే వెళ్తాడట. సో మాకు దారి చూపిస్తా అన్నాడు. ఇవి తింటారా? ఈ తేనె వెళ్తుంది. సో గైస్, ఇందాక ఆడ చెట్టు చూసిన కదా, దాంట్లోకి వెళ్ళి ఏదో తీగలు తీస్తారంట. సో ఆ తీగలు వీళ్ళు తింటారంట. అంటే సేమ్ హనీ టేస్ట్ లాగా వస్తుందంట. కథం చేయి పట్టుకుంటే డైరెక్ట్ పెళ్లి చేసేసిడే. రాజు వచ్చేసి గోండేనంట. సో గోండలో దాంట్లో ఎట్లుంటుంది అంటే అమ్మాయి చేయి పట్టుకుంటే డైరెక్ట్ పెళ్లి చేసేస్తారంట. ఇక్కడైతే చిన్న వాటర్ క్రాసింగ్ ఉన్నది. ఇక్కడ చూసిన గైస్,
ఇక్కడ మొత్తం పత్తి పండిస్తారంట. సో అక్కడ వాటర్ ఫాల్ నుంచి వాటర్ వస్తేనే ఇక్కడ పత్తి పండుతుందంట. ఇక్కడ కనిపిస్తున్నాయి వాటర్. సో గైస్ ఇంకొక వాటర్ క్రాసింగ్ కూడా వచ్చింది. ఇక్కడ ఒక చిన్న వాటర్ ఫాల్ లెక్క ఉంది. ఇంకా మేకలు వెనక ఉన్నాయి. ఇంకా మీరేం చేయాలంటే ఇక్కడ తొగ ఉంటుంది, ఒక తేనె ఉంటుందిగా లోపల ఉంటుంది చూడు, అది అటే కనిపిస్తుంది కొంచెం అక్కడ చూడు. నీళ్ళు పట్టుకుని డైరెక్ట్ పోండి. ఈ నీళ్ళ రూట్ పట్టుకునే పోవాలా? డైరెక్ట్ పోండి. ఇటు నుంచి రండి, అక్కడ తోవాలేదు ఇంకా మంచిదంటే. ఇదంతా మీసేనేనా? సో గైస్ ఇంకొక వాటర్ క్రాసింగ్ కూడా వచ్చింది. ఇది 3rd వాటర్ క్రాసింగ్ అనుకుంటా. అండ్ ఈ వాటరే అక్కడ వాటర్ ఫాల్ నుంచి వస్తాయంట. ఇందాక అతను అయితే చెప్పిండు. ఇక్కడ నుంచి అయితే అసలు ఎక్సలెంట్ ఉన్నది వ్యూ. అయితే మొత్తం గ్రీనరీ ఉన్నది. సో మనం ఆల్మోస్ట్ వాటర్ ఫాల్ దగ్గరకు వచ్చేసినాం. వాటర్ సౌండ్ అయితే, వాటర్ ఫ్లో సౌండ్ అయితే బాగా వినిపిస్తుంది. ఇంకో వాటర్ క్రాసింగ్ అయితే వచ్చింది. ఇదైతే చాలా పెద్ద వాటర్ క్రాసింగ్. ఇక్కడ ఫెన్స్ లెక్క ఏదో వేసిండు, దాన్ని అయితే కూలగొట్టింది. బా ఇక్కడైతే ఇంకా చల్లగా ఉన్నది, హాయి ఉంది. సో గైస్ మనమైతే ఆల్మోస్ట్ వాటర్ ఫాల్ దగ్గరకు వచ్చేసాం. సో ఇక్కడైతే ఒక చిన్న వాటర్ ఫ్లో ఉన్నది నుంచి, సేమ్ మనం ఇందాక వచ్చినాం కదా ఆ వాటర్ అంతా ఇక్కడ నుంచే వస్తుంది. వామ్మో ఇక్కడ నుంచి మొత్తం బండలు ఇట్లా గుట్టలు ఎక్కే రకంగా ఉన్నది. ఇప్పుడు ఇదంతా ఎక్కుకుంటా పోవాలి. అక్కడ నుంచి నడుచుకుంటూ వచ్చిందంతా ఒక ఎత్తు, ఇక్కడ నుంచి నడుచుకుంటూ పోయేదంతా ఒక ఎత్తు. మొత్తం బండరాళ్ళే ఉన్నాయి. సో గైస్ మనమైతే ఆల్మోస్ట్ వాటర్ ఫాల్ దగ్గర రీచ్ అయిపోయినాం అనిపిస్తుంది అనుకోండి నీకైతే. సో గైస్ ఫైనల్లీ వాటర్ ఫాల్ దగ్గరికి అయితే రీచ్ అయిపోయినాం. ఏం చేద్దామంటావు మరి? ఇక్కడ జాక్కున్నాడు. బా మస్తు కూల్ వస్తుంది. సో గైస్ మేమైతే ఇంకొంచెం మీదికి వెళ్తున్నాం. అక్కడి వరకు అక్కడ అతను ఉన్నాడు కదా, అక్కడ దాకానైతే వెళ్తున్నాం. ఇవన్నీ చేపలే. ఇక్కడ కింద పడదా అంటే ఇక్కడ కిందికి వెళ్ళి ఎగురుతున్నాయి కొన్ని చేపలు అయితే. ఇక్కడ మనతో వచ్చిన రాజు అయితే చేపలు పడుతున్నాడు. చేపలు అయితే ఘోరం అంటే ఘోరంగా ఉన్నాయి. ఇక్కడైతే వేరే వాళ్ళు వచ్చిండ్రు, వాళ్ళు అయితే టక్క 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 ఇట్లా మీదకి ఎక్కేస్తాను, ఘోరంగా ఎక్కేస్తాను, టక్క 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 ఎక్కేస్తాను. ఈయనైతే టార్జాన్ లెక్కున్నాడు. ఎట్లా అంటే అట్లా తన ఇట్లా ఎక్కేస్తాను దిగుతాను. వాళ్ళు చూడు ఎక్కడికి ఎక్కిందో టార్జాన్. సో గాయస్ వాళ్ళు చూసిండు కదా ఇక్కడికెక్కడికో మీదికి ఎక్కిండు. మన టార్జాన్ అయితే ఇక్కడ ఉన్నాడు. మేమైతే ఇక వెళ్ళిపోతున్నాం.
బాయ్ బాయ్. సో ఈ వాటర్ ఫాల్ దగ్గర రా అంటే ఇదంతా ఇట్లా ఎక్కుకుంటా ఈ బండలు ఎక్కుకుంటూ రావాలి. ఒకసారి చూద్దాం వాటర్ ఫాల్ని. చూస్తానే చూడబుద్ధి అవుతుంది. సో ఇట్లా ట్రెక్కింగ్ చేసుకుంటూ రావాలి. సో ఇట్లా నీళ్ళకి వెళ్ళి నడుచుకుంటూ రావాలి. సో పాకూరు లేని కాడ అడిగేయాలి, పాకూరు ఉన్న కాడ అడిగితే జారి కింద పడతాం. సో గైస్ మేమైతే ఈ బండరాళ్ళన్నీ దాటుకొని వచ్చేసినాం. నాకు ఇక్కడ ఒక బ్యాంబూ స్టిక్ లాంటిది దొరికింది, మంచిగా ఉంది. వాటర్ ఫాల్స్కి వస్తే మెయిన్ అడ్వాంటేజ్ ఏంటంటే ఇట్లా గ్రీనరీ, అంటే ఫారెస్ట్లోకి వెళ్ళి నడుచుకుంటూ పోయేటప్పుడు ఇట్లా గ్రీనరీ చూస్తుంటే మస్తు అనిపిస్తుంది. ప్లస్ ఇక్కడ వాటర్ ఫాల్ దగ్గర పోయినాక అసలు మనం ఇంత దూరం ట్రెక్కింగ్ చేసుకుంటూ వచ్చింది మొత్తం మర్చిపోయి అసలు వాటర్ ఫాల్ వ్యూని మస్తు ఎంజాయ్ చేస్తాం. కానీ ఇక్కడనైతే అసలు ఎక్సలెంట్ ఉంది ఈ ఎన్విరాన్మెంట్ అయితే, ఈ గ్రీనరీ. సో గైస్ ఈయన పేరు రాజు. సో ఇక్కడ ఎవరైనా టూరిస్టులు ఎవరైనా వస్తే ఈయన నంబర్ డిస్క్రిప్షన్లో ఇస్తా. సో ఇతను అక్కడ స్టార్టింగ్ మన బైక్ పెట్టిన కాంచెల్లి ఇక్కడ దాకా తీసుకొస్తాడు. అండ్ ఇతను తీసుకొచ్చినందుకు కొంచెం ఛార్జ్ చేస్తాడు. సో ఎవరికైనా కావాలనుకుంటే పొద్దున 9 o'clock లోపు అక్కడ ఉండాలి. సో వచ్చే ముందు రోజు ఈయనకి కాల్ చేస్తే ఈయన తీసుకొని వస్తారు. సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. సో గైస్ మనమైతే రాజు చేను కాడికి వచ్చేసాం. సో గైస్ మేమైతే ఆల్మోస్ట్ బైక్ దగ్గరికి అయితే వచ్చేసినాం. అక్కడ చెరువు కనిపిస్తుంది కదా, ఆ చెరువు దగ్గరనే బైక్ పెట్టినాం. ఇటు చూసిన చెమట ఎట్లా కారుతుంది, అసలు ఘోరంగా కారుతున్నాయి చెమటలు అయితే. సో ఈ కొండ మొత్తం ఇట్లానే ఎక్కుకుంటూ వచ్చినాం. అసలు హెవీ టాస్క్ అయిపోయింది ఈరోజు అయితే. అట్ లాస్ట్ బైక్ దగ్గరికి అయితే రీచ్ అయినాం. సో ఇటు నుంచి ఇట్లా మీదికి ఎక్కితే కొండ మీదకి ఎక్కుతాం. మనకి వాటర్ ఫాల్ కొండ మీద, అంటే ఆ మీద నుంచి వ్యూ కనిపిస్తుంది వాటర్ ఫాల్ వ్యూ. మనం పోవాల్సింది ఇటు పోవాలి. సో అందరూ ఏమనుకుంటారంటే వే ఇటే ఉంది కదా అని చెప్పి ఇటే పోతారు. కానీ ఇటు పోతే వాటర్ ఫాల్ మీదికి వెళ్తాం, ఇటు వెళ్తే వాటర్ ఫాల్ కిందికి వెళ్తాం. మనకి కింది నుంచి వాటర్ ఫాల్ వ్యూ మంచిగా ఉంటుంది కాబట్టి ఇటు సైడ్ నుంచే పోవాలి. అందుకే దారి మొత్తం కన్ఫ్యూజ్ అవుతారు. నేను అక్కడ మాకు ఒక గైడ్ దొరికింది కదా రాజు, సో అతని నంబర్ అయితే నేను ఇస్తాను. సో ఎవరైనా వద్దామనుకుంటే అతనికి వచ్చే ముందు రోజు పక్కా మెసేజ్ చేయండి. అతను కూడా ఏమి ఎక్కువ ఛార్జ్ చేయడు, మంచిగా ఫ్రెండ్లీగానే ఉన్నాడు. సో ఎవరైనా వచ్చేటోళ్ళు అయితే ఆయనకు మెసేజ్ చేయండి. అబ్బా ఇక్కడ నుంచి చూస్తుంటే ఈ చెరువు వ్యూ అయితే అసలు మస్తు ఉన్నది. మనమైతే ఆల్మోస్ట్ మన బండి దగ్గరకు వచ్చేసినాం. అక్కడ కచ్చరం పక్కన మన బైక్ అయితే ఉంది. సో గైస్ మనమైతే ఇప్పుడు ఇక వాటర్ ఫాల్ నుంచి స్టార్ట్ అయిపోతున్నాం. సో నెక్స్ట్ మనం కెరమెరి ఘాట్ రోడ్ దగ్గరికి వెళ్దాం. ఇక్కడ జాగ్రత్తగా పోవాలి. ఇందాక వచ్చేటప్పుడు పడ్డాం, ఇందాక కాదు మార్నింగ్. వామ్మో ఇది ఒక్కడే టఫెస్ట్ పార్ట్. హైవే పక్కన ఉన్న మెయిన్ విలేజ్కి వచ్చేసినాం. సో ఇక్కడ లెఫ్ట్ తీసుకుంటే కెరమెరి ఘాట్కి వెళ్తాం, అండ్ రైట్కి పోతేనేమో మళ్ళీ ఆసిఫాబాద్కి వెళ్ళిపోతాం. సో ఒకసారి రివర్స్ వెళ్ళి లెఫ్ట్ ఏదో చూపిస్తా మీకు గుర్తు కోసం. సో ఎవరైనా వచ్చే వాళ్ళు ఉంటే ఇక్కడ జోడేగా 12 kilometers అని ఇక్కడ ఒక కిలోమీటర్ బండి ఉన్నది. అండ్ దాని పక్క పొంటే తెలంగాణ ప్రభుత్వం అని ఏదో స్టార్ట్ చేసినట్టు ఏదో ఉన్నది. సో ఈ బోర్డు గుర్తుపెట్టుకోండి రండి. సో ఇటు సైడ్ అయితే ఏం లేదు, ఇటు సైడే ఉంది. సో ఎవరైనా ఆసిఫాబాద్ నుంచి వచ్చేటప్పుడు ఇటు సైడ్ నుంచి వస్తారు. సో ఎక్కడైనా లెఫ్ట్ వచ్చిందంటే ఇట్లా లెఫ్ట్ తిరిగే ముందు ఇది చూసుకోండి. అండ్ ఇటు తిరిగినాక అక్కడ ఒక ట్యాంక్ అట్లా గుర్తుపెట్టుకొని రండి. మాకైతే ఆకలి ఘోరంగా అవుతుంది. ఇక్కడ దగ్గరలో ఎక్కడ ఏది దొరకదు అనుకుంటా. సో కొంచెం ఏమన్నా ఇక్కడ లైట్గా స్నాక్స్ లెక్క తినేసి వెళ్ళిపోదాం. సో గైస్ అక్కడైతే కూల్ డ్రింక్ తాగినాం. కూల్ డ్రింక్ తాగి కొంచెం ఏమన్నా స్నాక్స్ లెక్క తినేసి వెళ్ళిపోయినాం. మేము పోయింది వేరేది. ఇప్పుడు కేరామెరి రాకముందు ఉన్నాం మేము.
ఇచ్చడి పోవాలి అది జాగ్రత్త దిగాలి మీరు కూడా అంతే ప్రమాదకరంగా ఉంటుంది దిగొచ్చు సపోర్ట్తో దిగొచ్చు కొంచెం స్లోగా దిగాలి అది రాళ్ళకి వచ్చేది సో గైస్ ఒక పెద్ద మిస్టేక్ అయితే జరిగింది. యాక్చువల్గా మేము వెళ్దాం అనుకున్న వాటర్ ఫాల్ వేరే, మేము ఇందాక వెళ్ళిన వాటర్ ఫాల్ వేరే. సో ఇందాక మా ఫ్రెండ్ అతను స్టేటస్ తీసి మళ్ళీ చూస్తే ఆ వాటర్ ఫాల్ మొత్తం డిఫరెంట్గా ఉంది, మేము వెళ్ళిన వాటర్ ఫాల్ మొత్తం డిఫరెంట్గా ఉంది. సో అతనికి కాల్ చేస్తే తెలిసింది ఏంటంటే మేము వేరే వాటర్ ఫాల్కి వెళ్ళినామని. సో అతనికి ఇప్పుడు మళ్ళీ కాల్ చేసి కరెక్ట్ అడ్రస్ కనుక్కొని ఆ వాటర్ ఫాల్కి అయితే వెళ్తున్నాం. మార్నింగ్ ఏమో మిడ్టేక్ పోదాం అనుకుంటే మిడ్టేక్ క్లోజ్ చేసిండు, ఆ వాటర్ ఫాల్ అయింది. ఇప్పుడు ఆ వాటర్ ఫాల్ పోతే ఆ వాటర్ ఫాల్ డిఫరెంట్ వాటర్ ఫాల్ అట్లా ఉంటుంది మనతో. సో ఏదైతే ఏంటి ఒక మంచి వాటర్ ఫాల్కి వెళ్ళాం అండ్ ఆల్సో ఒక మంచి అడ్వెంచర్ అయితే అయింది. సో ఇప్పుడు నెక్స్ట్ ఈ వాటర్ ఫాల్ దగ్గరకు వెళ్తాం. సో ఈ వాటర్ ఫాల్ మొత్తం నేను నెక్స్ట్ వ్లాగ్లో అప్లోడ్ చేస్తా. సో ఈ వాటర్ ఫాల్ వీడియో మొత్తం నెక్స్ట్ వ్లాగ్లో చూడండి. సో ఈ వ్లాగ్ని ఇక్కడితో ఎండ్ చేస్తున్నా, నెక్స్ట్ వ్లాగ్లో కలుద్దాం. అంటిల్ దెన్ స్టే సేఫ్, రైడ్ సేఫ్, బాయ్.